คิดฮอดนะที่รัก จุ๊บ เออ เอาสิ ถาม แสดงว่าในแปดหม่องที่ไปแปดจังหวัดนี่ เด็ดสุดคือจังหวัด ขอนแก่นครับ ซั่วอีหลี ขออนุญาตลูกพี่ออกจากค่ายไป 2 อาทิตย์ ซูมดูหน้าเลยครับ วันนี้น้องตั้ม น้องเก่งและทีมงาน สวัสดีครับ เอามาส่ง เหลืองเบิด ข้างกะแตก เป็นไง เบิดหลายน้ำอยู่บ่ โอ้ กล้องไว้ไว้เบอร์ ตอบดิ ตอบดิ มันถาม ไอ้มันถามเนี่ย ฮะ มันถาม เบอร์ถาม เอาสิ อ้ายให้โอกาสมึง 1 นาที กล้องมานี่ ยังดู เออ ยับกล้องนี่ 1 นาที ฝากคึดฮอดผู้สาวที่มึงไปเซิ้ง บอกไป บอกผ่านคลิปกูไป คิดฮอดนะที่รัก จุ๊บ เออ เอาสิ ถามตรงๆ มึงอย่าตั๋วอ้ายตั๋วซ้ายนะ มึงอย่าตั๋วอ้ายตั๋วซ้าย ทั้งเบิดจักคน แต่จักคน กล้อง เดี๋ยวกล้องแพะมายืนนี่ กล้องมายืนนี่ เออ นับตั้งแต่จังหวัดใดล่ะ จักคน เอา เจ๊ตั้ม เจ๊ตั้มครับผม มื้อแรกเจออยู่บ้านวัดโจ ขอนแก่นครับ คนแรกขอนแก่น ครับ ขอนแก่น แล้วก็กลับมาสุรินทร์ครับ คนที่สองอยู่สุรินทร์ ครับ ไปบ้านผม คนที่สาม คนที่สามตีมาขอนแก่นอีกเทื่อนึง เออ ขอนแก่นอีก คนที่สาม แล้วก็ไปอุดรครับ อุดร คนที่สี่ ครับ แล้วก็ไปหา วงเวียนหิน 2 ไปหาบักเก่งแวะโคราชอีก พระราม 3 พระราม 3 คนที่ห้า โคราช ไม่ ไปหาโต แวะโคราชก่อน โคราชเป็นหก เป็นหก โคราชเป็นหก แล้วก็พระราม 3 มหาชัย มหาชัย มหาชัยเป็นเจ็ด เจ็ด ออกจากค่ายนะครับพี่น้อง วงเวียน 22 อีก วงเวียน 22 เป็นแปด สาธิต มึงขนาดนี้เลยวะ มื้อนี้วันที่เท่าไหร่ เออ ผมเจอแล้ววันที่ 16 ครับ เจอวันที่ 16 มื้อนี้ 26 10 มื้อ 10 มื้อ 10 มื้อแปดคนครับ แปดคน โอ้ย ออกจากค่ายไป ขออนุญาตลูกพี่ว่า ลูกพี่ครับ ลูกพี่ครับ ผมขออนุญาตไปเล่นกับน้องลุงได้เลยครับ อ้ายก็ด้วยความเป็นห่วง ดูแลเจ้าของดีๆ เด้อสาธิตเด้อ อย่าไปเปลืองน้ำเปลืองโต ผมสัญญา ผมสิบ่เฮ็ดหยัง แปดคน กล้องมาซูมใกล้ๆ หน้ามัน ตอบมาที่นี่ว่าลายไหนเด็ดสุด มันจะจังหวัดไหนเด็ดสุด ตอบ ขอนแก่นครับ เออ ขอนแก่นบ่ ขอนแก่นชื่อน้องหยัง กล้อง ชื่อน้องหยัง จำชื่อได้วะ เอาหลงฮอดชื่อมาที่นี่ ฮะ ลุงชื่ออะไรครับ จำชื่อบ่ได้เลยครับ ไปถามชื่อเขาอยู่ เออ นั่นก็ไม่ต้องเอา เออ ฮะ เอ้า มึงชื่อหยัง น้องชื่อหยัง ผมจำชื่อเขาบ่ได้ จำชื่อเขาบ่ได้ เขาเฮ็ดหยังให้มึงแน่ อ้าว ฮะ เว้าดังๆ เขาเฮ็ดหยังแน่ เออ เออ เขาเฮ็ดหยัง เอาดูด เอาดูด โอ้ย ผ่าเมื่อย เอาเรื่องสิ แสดงว่าในแปดหม่องที่ไปแปดจังหวัดนี่ เด็ดสุดคือจังหวัด ขอนแก่นครับ สาธิตไปถึงขอนแก่นเลยนะพี่น้องเด้อ โอ้ย ซั่วดีนี่ มันซั่วกับมึงดีเนาะ เหลืองเบิด โอ้ย ตายไปเลยนี่ เหลืองเบิด โอ้ย ตาย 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 ได้พัก 2 มื้อ ได้พัก 2 มื้อ เออ เพื่อน เพื่อนออกทั้งปากออกอยู่อะ ฮะ เออ จักขอบคุณน้อง ขอบคุณนุ่งอยู่บ่ เออ เป็นไง ไปงานเปิดตัวหนังเพิ่นไปบวงสรวงคนหลายบ่ หลายแม่นบ่ อ๋อ ฮะ ถามมาอ้าย ถามมาอ้ายอยู่เนาะ อ้ายก็ติดเวียกติดงาน อ้ายก็โทรบอกเพิ่นแล้วล่ะ เออ แล้วไปทางอื่นนี่ พ้อเอฟซีได้บ่ ฮะ พ้อหลายอยู่ เขาเอาเหล้าเลี้ยงมึงได้บ่ เขาหายมึงบ่ เรา มีมื้อใดว่าบ่สแต็กเรา บ่มี ผมจะนำเรียนเอฟซีผมทั่วประเทศนะครับ สาธิตกับผมอยู่กันมา 6 ปี จะเข้าปีที่ 7 อ้ายจะบอกให้น้องๆ ฟัง ครับ แฟนและน้องเลิฟผมทั้งนั้นนะครับสิ 7 ปีอยู่ด้วยกันมานะครับ อ้ายบ่เคยเบิดแม้แต่แค่ค่ายาพาราเม็ดเดียว บ่เคยป่วย บ่เคยป่วย เออ บ่เคยเสียเงินพาไปหาหมอเลย โอ้ แต่คันเบิดค่าเหล้าอยู่บ้านเกือบ 4 ล้านแล้วนะ เชื่อบ่ แบกอีหลีเลย อันนี้คือเรื่องจริงน้องหลาน คนแนวนี้ มันบ่เป็น บ่เจ็บ บ่ไข้เลย มันไฮฮูหนูนะ เออ กินมันเป็นไฮฮูหนู เออ สภาพตอนนี้ ตอบดิ สภาพร่างกาย คันว่า 100 เปอร์เซ็นต์ เหลืออยู่จักเปอร์เซ็นต์ เต็ม 100 ก็บ่ คันให้อีกหนึ่งคนมื้อนี้ ไหวอยู่บ่ ไหว ยังไม่ยังเลย ดีใจหลาย ไปมักใจเจ้าอีก ชั่วคือเก่าครับพี่น้องครับ น้องผมคนนี้ครับ รุ่นบุกเบิกตั้งค่ายนะครับ ชั่วเสมอต้นเสมอปลายนะครับ ปกติเขาจะมีคำว่าชั่วช้าครับ หรือว่าชั่วเร็วนะครับเนาะ อันนี้บ่แม่นชั่วช้าครับ ชั่วเสมอต้นเสมอปลาย ต้องขอบคุณน้องเก่งสยาม น้องๆทุกคนนะครับ อ้ายติดตามเป็นกำลังใจน้องๆทุกคนเด้อ ขอบคุณน้องตั้ม และน้องๆนะ ที่ดูแลมนุษย์ชั่วคนนี้นะ ของเราเป็นปลดปล่อยนะครับ เราไปอู้เรา ได้ไปเที่ยวตำนานอยู่บ่ เที่ยวตำนานพร้อม บ่ เออ เที่ยวคู่มือครับ คู่มือบ่ เรียนครับ กูเลยเห็นคลิปมันเต็มไปโซเชียลอยู่ สอดอยู่ไหน อยู่หม่องไหน เป็นจังได มันขึ้นกับไปอีก มันขึ้นนี่ ขึ้นไปมีอีกบ่ ครับ เออ เวลาเอฟซีเขาพ้อหน้ามึง เขาถามหาลูกพี่อยู่บ่ ครับ บ่ เออ เออ คือปัจจุบันผมไปอยู่พระราม 3 เออ ไปเซิ้งอยู่พระราม 3 เออ เจ้าของร้าน คือบ่ชวนอ้ายมึงมานำแหน่ ก็บอกเขาไปดังๆ ที่ว่าลูกพี่ติดหยัง ผมนี่ว่าลูกพี่ติดหีอยู่ โอ้ เจ้าเนี่ย เชื่ออีหลี พี่น้องครับ ผมมีหยังหลาย เอารอยยิ้มเสียงหัวเราะมาฝากครับ ยังอยู่ฮักแพงกันคือเก่า ผมก็เป็นกำลังใจให้น้องๆ ที่เฮ็ดโซเชียลทุกช่องทาง ทุกค่าย ทุกช่องนะครับเนาะ ไอ้จอนนี่ช่วงนี้งานหลาย บ่ค่อยได้มีเวลาไปเยี่ยมไปยาม เดี๋ยวคันมีโอกาสนะครับ คันอ้ายได้ลาออกจากตำรวจ อ้ายสิเป็นเลาะ เดี๋ยวนี้ไปกับพวกมึงเลยเดี๋ยวนี้ จวด เออ ถึงใจ เห็นเนาะ คันกูมีเวลาหลายๆ ขึ้นกูสิเลาะไปเลยครับ ช่วงนี้ก็ยังอยู่ในพื้นที่นะครับเนาะ อยู่ในพื้นที่ตลอด เป็นกำลังใจทุกคนครับ เป็นกำลังใจน้องนุ่งทั้งประเทศ เป็นกำลังใจให้เอฟซีทุกๆท่าน ขอให้ทุกท่านร่ำรวย สุขภาพร่างกายแข็งแรง ฝากคำคมทิ้งท้าย ถ้าจะมาคนหน้าตาดี เออ ชาตินี้เฮาคงคือสิบ่ ลาไปก่อนครับ สวัสดีครับ